จะแห่ไป แห่เครื่องขบวน เครื่องดำหัวหลวงปู่ มีหมากสุม หมากเม็ง ต้นเงินเนาะ แห่ครัวตานต่างๆ ตลอดเถิงผลหมากรากไม้ จะมีเอาล้อมาใส่ ใผมีผลหมากรากไม้เอามาฮอมนะครับ เป๋นหอมแดง หอมขาวนะครับ กระเทียม พริกไทย อะหยังได้หมดอะเนาะ ถั่ว ตี้มันเข้าโฮงครัวนะครับ เอามาใส่ในล้อ วันพูกนี้เฮาจะเอาล้อมาตั้งไว้ตี้นี่ละนะครับ แล้วก็เฮาจะเคลื่อนขบวนล้อกับขบวนหมากสุมหมากเม็ง นำโดยท่านนายอำเภอจอมตองนะครับ จะมานำขบวนออกไป เอา จะมีทำพิธีดำหัวหลวงปู่ตี้กุฏิหลวงปู่เนาะ กุฏิไทยนาเรศปู้นน่ะนะครับ อย่างกู้ปี๋เนาะ ประกาศหื้อทราบทั่วกั๋นนะครับ บอกต่อๆ กั๋นเนาะ ขอจ้วยตี้คนตี้มาได้ฮับทราบแล้วบอกต่อๆ กั๋นไปตังหน้า คนตี้ใก้ชิดนะครับ อาจจะ วันนี้อาจจะมีคนบ่ได้มาฟัง แต่ว่าตางวัดก็ประกาศมาหลายศีลละนะครับ หวังว่าคงจ๋ำได้อยู่เนาะ ขอบคุณนะครับ ไปก็กับเจิญพระอาจารย์ปุตตะ กดสวิตช์ไฟเตียนธูป ธูปเตียนบูชาพระรัตนตรัยครับ ไปเลย ลุกเลย อ๋อ อ่ะ ไปเลย ไปเลย โหนโต เตวตาโย ดูราเตวบุตร เตวดาเจ้าตังหลาย มวลหมู่อันสถิตอยู่คู่แดนเมือง อันฮักษายังแม่น้ำและฝ่ายเมือง อันมีฤทธิแรงองอาจ อันฮักษายังพระพุทธบาท พระธาตุและเจดีย์ แต่เดิมมีว่าไว้ อันอยู่จิ่มใก้นิรันเต ถ้าหากตั้งไว้สืบมา มีตังกุมภัณฑ์และกุมภี ยืนแทบเท้าตี้ตาวารา รุกขจาติเตวตา อันอยู่วิมานคงเขตดาวด่านดอย ดงอากาสาเวหา โหนผายแผ่หื้อเซิ่งบนตานจาตุโลกเท้าสี่องค์ การจอมเซิ่งเอาพระอินทานบแนวน้อมเจิญต๋ามภาษา ไขผ่องแก้วผ่อเหล็ง ดูแผ้วลอดนัก น้ำลุ่มจุ๋มโปไปต๋ามต๋าย ตังนางนาฏไทยแม่ธรณี อันฮักษายังปฐวี ผืนแผ่นกว้างแห่งพระสุธา ขออัญเจิญต้านตังหลายจุ่งมา ปะตะอนุโมทม จื้นยาวเถิงบนตาน แถมเตียมมันฤทธิ์เทโทนสถานพระโคดมแฝงใฝ่เฝ้านิรันดร ผู้ข้าขอยอกรนบนิ้วตั้งวางเกี้ยวกับวันตา ขออัญเจิญต้านตังหลายจุ่งมา ปะตะอนุโมทนา จิมูลศรัทธาผู้ข้าตังหลายตี้ได้มาทำบุญหื้อตานในวันนี้ ก็ขอหื้อได้สมดังกำมกำปรารถนานั้น จุ่งจักมีแจ้งแต๊ดีหลี โย สันนิสินโน วะระโพธิมูเล มะลังสาเสนัง มหันติง วิจโย สัมโพธิมากัญจิง อนันตัญญาโน โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระแก้วเจ้าตังสาม และพระปัญจรัตนะ พระแก้วเจ้าตังห้าจ๋ำพวก อันสถิตสำราญอยู่วัดวาอารามสถานตี้นี้ เป๋นต้นเป๋นเก๊าเป๋นประธาน และสถิตสำราญอยู่จั๊นฟ้าตาวติงสาภกะพรหมสวรรคเตวโลก และอันสถิตสำราญอยู่เหนือหนาจุมปูจุตี้จุแห่ง จุต๋นจุพระองค์ วันนี้ก็หากเป๋นวันดีตี้อันวิเศษ เหตุว่า สังขารปี๋เก่าก็ข้ามล่นล้นไปแล้ว ปี๋ใหม่แก้วพญาวันก็ได้มาจุจอดลอด ตึงจากมูลศรัทธาผู้ข้าตังหลาย จุหอจุงาน จุผู้จุคน จุใหญ่น้อยญิงจาย ก็จึงได้ปากั๋นมา สนงคงควายตกแต่งแป๋งพร้อม น้อมนำมายังตูปาบุปผา ราชาดวงดอกข้าวตอกดอกไม้ไฟแจ่น และโอทานะภัตตาหาร และน้ำสารตังหลายตังมวลฝูงนี้ เปื้อว่าจักนำมาถวายปู๋จาหื้อตานแด่พระแก้วเจ้าตังสามและตังห้าพระองค์ว่า สันนี้แต๊ดีหลี ขอพระแก้วเจ้าตังสามและตังห้าพระองค์ จุ่งมีธรรมเมตตาเอ็นดูกุณาไว้นา ปฏิกาฮับเอายังปรมิตรปู๋จาแห่งมูลศรัทธาผู้ข้าตังหลาย และเปื้อหื้อได้สมดังกำมกำปรารถนาแห่งมูลศรัทธาผู้ข้าตังหลาย ว่าสันนี้แต๊ดีหลี บุญญาหลายเสอันนี้นามีมาก เมื่อมูลศรัทธาผู้ข้าตังหลาย ได้มาทำบุญหื้อตานในทีฆากาละวันนี้ ก็ขอหื้อมาเป๋นปัจจัยก๊ำจูอุดหนุนยังมูลาศรัทธาผู้ข้าตังหลาย หื้อได้เอาต๋นตั๋วรอดป๊นเสียยังอันตรายตังหลายต่างๆ นานา เป๋นต้นว่าเคราะห์ปี๋เคราะห์เดือน เคราะห์วันเคราะห์เจ็บไข้ได้พยาธิเคราะห์หมู่โรคาตังหลายต่างๆ นานา พยาธิโรคาเคราะห์อันใดตี้ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลาศรัทธาผู้ข้าตังหลายแล้ว ก็ขอหื้อได้ระงับกับหายไปในทีฆากาละวันนี้ เคราะห์อันใดตี้ยังบ่ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลาศรัทธาผู้ข้าตังหลาย ก็อย่าได้มาปรากฏบังเกิดแถมสักเยื่อง แถมสักประก๋าน แถมซ้ำปอสอง ตั้งแต่มหุตระยามนี้ไปไปนา ขอหื้อมูลาศรัทธาผู้ข้าตังหลาย จุ่งจ๋ำเริญไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม อายุวรรณะสุขะพละ ประกอบไปด้วยจุ๊กปี๋จุ๊กเดือน จุ๊กวันจุ๊กยามไปใจ๋ๆ ขอได้เอาต๋นตั๋วตั้งไว้เจิ่งก๊ำจูยังวรพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้า และองค์พระมหาจินาธาตุเจ้าไปจ๋นเสี้ยงจีรกาลยืนยาวนานนักนั้น จุ่งจักมีแจ้งแต๊ดีหลี หิตังโน อาคิตุปะปุพพาราจาตานัง สาโท โอตานาภิกาหาตานัง โอตะกังตานัง อาเพจะอาสาธารณะสัพพะโล กิญญาโลกุตระมัคคาภาลานิพพานาปัจจโย โหนตุโนนิจจัง อิมินา สักกาเรนะ ตัง พุทธาภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมาเส ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะมะยัง พุทธาภิสสุติง กะโรมาเส ขะโต อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตโธ ภะคะวา โย อิมัง โลกัง สะเทวะกัง สะมาระกัง พรหมะกัง ตัสสะมะนะพราหมะเณง ปะชัง สะเทวะมะนุสสัง สะยัง อะภิญญากะตวา ปะเวเทสิ โย ธัมมัง เทเสสิ อะธิกัลยาณัง ชานะกัลยาณัง สัตถัง สัพพะยัญชะนัง เกวะละปะริปุณณัง สุทัง พรหมจริยัง ปะกาเสสิ ตมะหัง ภะคะวันตัง ตมะหัง ภะคะวันตัง สิรสา นะมามิ หันทะมะยัง ธัมมาภิสสุติง กะโรมาเส สวา กาลิโก เอปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตาโพ วิญญูหิ ตมะหัง ธัมมัง อะภิปูชะยามิ หัง ธัมมัง สิรสา นะมามิ หันทะมะยัง สังฆาภิสสุทธิง กะโรมาเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุสุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ปุริสามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ สะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสา ตมะหัง สังฆัง ยามิ ตมะหัง สังฆัง สิรสา นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะ มาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระ สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัม ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม โม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ อัปปะมาโณ พุทโธ โณ ธัมโม อัปปะมาโณ สังโฆ โณ ธัมโม อัปปะมาโณ สังโฆ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมะฐา เม นาถัง กัมมะฐานะทายะกา เม นาโถ กัมมะฐานัง เม นาถัง กัมมะฐานะทายะกา จาริโย สังโฆ เม นาโถ กัมมะฐานัง เม นาถัง กัมมะฐานะทายะกา จาริโย เม นาโถ อะหัม ภันเต พุทธานุสา มะฐานัง ยาจามิ พุทธานุสาธิกัมมะฐานัง ทะเม ภันเต อะหัม ภันเต พุทธา นุสาธิกัมมะฐานัง เททะเม ภันเต อะหัม ภันเต นุสาธิกัมมะฐานัง ยาจามิ พุทธานุสาธิฐานัง เททะเม ภันเต อะหัม ภันเต ปีติ สมาธิง ยาจามิ อะหัม ภันเต ปีติ อุปจารสมา จามิหัง ภันเต เปเต อุปาจาระสะ หิง ยัจจามิ อิติปิโส ภะคะวา จรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะสารถิ สัทธา เทวะมนุสสานัง พุทโธ กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุสุปะฏิ ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย ตัง ปุญญักเขตตัง โลกัสสาติ อาเท เอมัสสมิง เกสา โลมา นะขา ทันตา ตะโจ มังสัง นะหาติ อาเท เมชัง วัคคัง หะทะยัง ยาคานัง กิโลมะกัง ปิหากัง ปะปะสัง ทะคุณัง อุทาริยัง กาเลสัง ปิตัง เสมัง ปุปโป โลหิตัง ทะเกโล สิงคานิกา ลาสิกา มุตตัง มัททะเก มัททะโล คันเต ทิสสะกะลัง อะยัง อัตตะภะโว อะนิจจัง ทุกขัง อะนัตตา อะสุภัง อิมัง กัมมะฐานัง ปุนัพพะโวติ อะจิรัง วะตายัง ปัทวิง อะธิเสสะติ สุทโธ อะเป นิรัตตัง วัคคะลิงคาลัง ปัทวีธาตุ อะโปธาตุ เตโส ขันโธ เวทนาขันโธ สัญญาขันโธ สังขารา วิญญาณขันโธ ปัญจขันโธ อัสสัตถา พาหิทา สังขารา อนิจจา อนัตตา วิปริณามะธัมมา อนิจจา วะตะสัง ปัทวายะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วุปปะสะโม สุโข นามะรูปัง อนิจจัง ขะยะเถนะ อนิจจัง วะตะ นิพพานัง ปัง ทุกขัง พะยะเถนะ สุขัง วะตะ นิพพานัง นามะรูปัง อนัตตา อาสา วะตะ นิพพานัง นามะรูปัง อนิจจัง นามะรูปัง ทุกขัง นามะรูปัง ตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง นัง ปะระมัง สุขัง สาธุ ทานะปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา นะมุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ปารมีสัมปันโน ศีลาอุปปารมีสัมปันโน ศีลาปรปารมีสัมปันโน เมตตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา คารมีสัมปันโน เนกขัมมาอุปปารมีสัมปันโน เนกขัมมา รุณามุทิตาอุเบกขาปารมีสัมปันโน ปิ โส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมี ปัญญาปรมัตถปารมีสัมปันโน เมตตา เปกขาปารมีสัมปันโน อิติปิ โส ภะคะวา วิริยะมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะ เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน ปิ โส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ปรมัตถปารมีสัมปันโน เมตตา นะ มุทิตา อุเบกขาปารมีสัมปันโน อิติปิ โส สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถมีสัมปันโน เมตตา สัมปันโน ติปิ โส ภะคะวา สมาธิ อธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปัน อธิฏฐานะปรมัตถปารมีสัมปันโน เมตตา นะ มุทิตา อุเบกขาปารมีสัมปันโน อิติ โส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตา ถปารมีสัมปันโน เมตตา ปารมีสัมปันโน อิติปิ โส ภะคะวา อุเบกขาสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปารมีสัมปันโน เมตตา ปารมีสัมปันโน ติปิ โส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัม ทัสสะปรมัตถปารมีสัมปันโน เมตตา ปารมีสัมปันโน ปิ โส ภะคะวา สมาธิงสะปารมีสัมปันโน สมาธิงสะอุปปารมี ปารมีสัมปันโน เมตตา เปกขาปารมีสัมปันโน อิติปิ โส ภะคะวา พุทโธ อะนันตะทิคุณโณ อิติปิ โส ภะคะวา อิติปิ เดี๋ยวนะครับ ท่านพระมหารัชชานนท์ มหากินจะมาเทศน์ เทศน์เมืองอะ ปี๋ใหม่ปี๋นี้นะครับ เดี๋ยวมันขึ้นมาเต๊อะ เดี๋ยวรอสักกำเนาะ เอารับปอนก่อนบ่ เออ รับศีลก่อนบ่ รับศีลเจ้าอาวาสก่อนเนาะ ครับ คนทุกท่านประนมมือ ครับ ต่อไปกราบพร้อมเดียวกั๋นครับเน่อ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ มินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ครับ ต่อไปก็คณะศรัทธาตังหลาย กราบท่านเจ้าคุณพร้อมเดียวกั๋นครับ กราบหนึ่ง กราบสอง กราบสาม มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต มาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ต ติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมระยะมัชฌะปะมาทะฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมระยะมัชฌะปะมาทะฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สาธุ สีเลนะโภคะสัมปทา สาธุ สีเลนะนิพพุติงยันติ สาธุ ตัสมาสีลังวิโสทะเย ครับ ต่อไปโยงเข้าบาตรครับเนี่ย สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง นิพพานะปัจจโย โหนตุ โน นิจจัง สาธุ โอกาสะ โอทานะ นิพพานะปัจจโย โหนตุ โน นิจจัง สาธุ โอกาสะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย ตุ โน นิจจัง วันนี้เป๋นวันพญาวัน ต๋ามปกติหลวงปู่อยู่ ก็นิยมใจ๊ธรรมเมืองเทศน์อานิสงส์วันปี๋ใหม่ เมื่อก่อนนั้นก็มีพระครูวิจิตรสารการเทศน์ วันนี้จะได้อาราธนาท่านพระมหารัชชานนท์ ศาสนกิตติ เปรียญธรรมเก้าประโยคนาคหลวง มหาบัณฑิต ได้ขึ้นแสดงพระธรรมเทศนาในอานิสงส์ปี๋ใหม่ ขอนิมนต์ นิพพานัง เยนะกะลัง ลัมมัง เยนะกะสายัง ปัณฑิโต ตัง โน มะกัง โอเทสิตุง ธัมมัง ธัมมามุตตะมัง ปะชัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะ ปิณฑิกัสสะ อาราเม สาธานุราโส ตุจานะตังหลาย มาตั้งใหญ่เป๋นหมู่ตุ๊กผู้อื่นอยู่เจยโจ เปื้อพระสงฆ์ตังจอบประกอบโดยตังบุญมา พระสมจุมนุมกั๋นปี๋ใหม่ต๋ามขวบไขว้มาเติม หากล้ำเปิงเถิงยังเหตุ หากพระเตสน์จาไขยังพระธรรมเตสนาอันประเสริฐ เปื้อหื้อบังเกิดประสาทศรัทธา นางวิสัชนาไปไปนั้นนี้แลนา ขอศรัทธา ตุงจังใจ๋ฟัง ยังพระธรรมเตสนาไปไปนานี้แลนา กั๋นว่าพระอาทิตย์ยาตรา ออกจากราศีมีนเข้าสู่ราศีเมษ เป๋นเหตุว่าสังขารล่องแลนา ตาตาในกาละนั้น มนุสสาอันว่าคนตังหลาย ก็ฉิบหายโดยเหตุมีประเภท ว่าเจ็บหูเจ็บต๋า เมื่อยไข้เปียทีหลายลาดลาวี ทาลงตุ๊กขีมีหลายส่ำ ก็พร่ำหากเป๋นไป ลางพ่องก็ต๋ายกั๋นเข้า ลางปี๋เล่าฝนหายเข้ากาต๋าย แห้งเดือดร้อนแสบไหม้เอือบพึกพา ลางปี๋เสนาผู้ใหญ่กุดโกงไพร่ปัจจา ลางปี๋ญิงนานาตา เกิดลูกตุ๊กทันถูกถนัดใจ๋ ขอพระจิ่งไขบอกแก้หื้อฮู้แจ้งแต๊เป๋นธารา ปี๋นี้นา เป๋นว่าสังขารล่องไปวันจันทร์ ขี่ครุฑลงหนนิสา ไปสู่หนหรดี มือนึ่งมีหอก มือนึ่งถือขอจ๊าง นางผู้จื้อว่า โคทา นั่งย่องเยาะรับเอา ปี๋นั้นงูจักมา ฟ้าฝนหากดูดี เปียธิราวีบ่น้อย ตุ๊กต่ำก้อยด้วยโรคา ฮักกุ้มนาเป๋นใหญ่ ขวัญเข้าได้อาศัย ปางไม้เดือภัยปากว่า นานาและนา คนเกิดวันพฤหัสหากเคราะห์หลาย คนเกิดวันพุธจักมีลาภ ของเขียวเหลืองหากจักเป๋น ของขาวแดงจักถูกแลนา ตี้นี้จักกล่าวยังเรื่องสังขารล่องแลนา ในต๋ำนาน อันมาในประเพณีเมืองเหนือก่อนแลนา ติเตกาเล ในกาละอันข้ามล่วงป๊นไปแล้ว นานนักวันนั้นยังมีสองขาผัวเมีย ตั้งเกงหาขอบคันรั้วบ้านอยู่ติดกั๋น ยังคงคุณธรรมถงเล่า บ่มีลูกเต้าสังคน กังวลตนบ่น้อย ตุ๊กขะคอยถนัดใจ๋ เมื่อผู้ใดฝูงถงเหล้ามา เมาแต่เหล้าสุรา ก็ปากั๋นมาด่ากำลายว่าเจ็บใจ๋ ว่าคนฝูงใดบ่มีลูก ต๋ายแล้วถูกพยายามจักยับเอาต๋นไปเกิดนรกเดือดไฟแดง หนามปักเต็มเสียบคา บ่ลางว่าจั่งดี สมบัติมีปังเป่า ต๋ายแล้วเด้าดอมดาย บ่มีสายสืบสร้าง ตุ๊กข์แต๊เล่านักหนา เฮาข้าป่าตุ๊กข์ยาก เลี้ยงปากโดยสุรา บุญยังมาเติมแทง บ่เหือดแห้งตันใจ๋ มีลูกจายสืบสร้าง สุขแต๊ล้ำนักหนา เศรษฐีสองขาได้ยินใส่ ร้อนบู้ไหม้ในทรวง จึงจวนกั๋นกราบไหว้ยังเตปาไท้ รุกขเตวดาใต้ต้นไทรนั้นร่มกว้าง จะกล่าวอ้างขอ ปุตตา รุกขเตวดาก็มาสังเวช ด้วยเหตุเศรษฐีมีศีลดีบ่เศร้า ศีลห้าเล่าบ่ขาด ต๋นจึงเหาะหนขึ้นอากาศ ขึ้นสู่นิวาสพญาอินตา เจียรจาไปมาหลายสิ่ง พญาอินทร์จึงเมตตา ธรรมาปาละเตวบุตรลงมา ประสูติก๋ำเนิดเอาเกิดมาในปารา สุขัณฑาริยาเศรษฐีใหญ่ 10 เดือนไขว้เติงมา ก็มาประสูติปุตตาลูกนาน้อย งามคาค้อยต่อต๋า ปิตามารดาป้อแม่ มีใจ๋แผ่จมบานยังกุมารน้อยน้อย ราคาค้อยเตียมต๋า ใส่จื้อปุตตาลูกเต้า ว่าเจ้าธรรมปาละกุมาร ไวยาก๋านขึ้นใหญ่ หื้อได้ใฝ่วิชา เลี้ยงสัตว์ทราศีลหลายส่ำ ก็พร่ำฮู้ว่าเป๋นเสี้ยงสัตว์ลิสา เป๋นอาจ๋ารย์นั้นวิเศษ บอกมนต์เปตกัณฑา คนปาลาผู้ว่านักปราชญ์ ผู้ฮู้มนต์ยำแลนา ตินา ต๋ามกาปิลพรหม ต๋นองอาจก็หยาดจากฟ้าลงมา ถามปัญหาถ้วนถี่ ดาขอขี้จะไข กั๋นว่าผู้ใดแก่ได้หัวนี้ไส้ ปันธนันตัดคอบั้นหื้อขาด ถวายหัวฉากปู๋จา กั๋นธรรมปาลาแก่บ่ได้ ขอต้านไท้เตี้ยงขาด จีวังภายใน 7 วัน เป๋นขนาดปัญหา หากมีสามอัน คือว่ายามเจ๊าสะหลีอยู่ตี้ใด ยามเตี้ยงไปกล่าวแก่มีเต๊อยู่ตางใด ก๋างคืนใสสะอาดสะหลีหากอยู่ตี้ใดจา กั๋นว่ากล่าววาจาเต้านี้แล้วก็รีบ พลันแผ้วหายไปแลนา ตี้นั้นธรรมปาละกุมารก็มาตุ๊กข์ยาก บ่อาจแก้ปริศนา ยังปัญหาผมกล่าวล่วงมาเล่า 6 วันแลนา ก็มีใจ๋ตันนึกตีบ เหมือนปูผาหนีบเต็งต๋น เข้าต๋าจ๋นตุ๊กข์ยาก จึงพรากบวนไกลกา สู่วานาป่าใหญ่ ใต้ร่มไม้ตาลงาม ยกตี๋นวางนั่งไห้ใต้ร่มไม้เงียบสงัด มีวิตกลำบากบ่จักปากสันใด วันต๋ายจักมารอด ใจ๋แห้งหอดเย็นวอย แลนา ตี้นั้นยังมีสีนกอินทรีสองผัวเมีย มีรังอยู่ต้นตาล เหิงนานมาบ่พา จึงออกปากเจียรจาว่า ดูราผัวตี้ไว วันพูกไซร้สันใด จักไปบินไหนบินลา ในป่าไม้ดงไพร อาหารได้ยินยาก ลำบากด้วยหากิ๋น ผัวได้ยินเมียกล่าว จึงเล่าต้านกำไป ว่าสายใจ๋ ปี้จุ่งอยู่นี้สำราญใจ๋ อาหารหลายอยู่ถ้า เปื้อนจักฆ่าธรรมปาละกุมาร เป๋นอาหารนั้นอร่อย เมียมันถอยพญา เมื่อมันถอยพญาแก้ปัญหา ผมบ่ได้ซึ่งพนันไว้แต่หัวตี้แลนา ตี้นั้นนางนกตั๋วเมียผู้ฉลาดมีใจ๋หากสังกา ว่าปัญหาใดจะจุงบอกหื้อข้าม่อนน้อยฮู้เป๋นธารา นกสาลิกาก็มาบอกแก้ ปัญหามีแต๊สามอัน ว่ายามเจ๊าสาลีอยู่ตี้ใด ต๋ามข้อใค่บอกแก้ ตี้แต๊อยู่หน้าเฮา คนจึงเอาน้ำล้างหน้า เป๋นสง่าอยู่วันยาม แถมขอถามจะบอก ประกอบโดยกำงาม ว่าเตี้ยงวันมารอด สาลีรอดอยู่ตางใด มีกำใค่บอกแก้ ตี้แต๊อยู่ตี้อกเฮา คนจึงเอาน้ำลูบอก เปื้อหื้อถูกต๋ามกอง ก๋างคืนหลอ สาลีอยู่ตางใด มีกำใค่กล่าวแก้ ตี้แต๊อยู่ป๋ายตี๋น คนเตียวดินตั๋วนา จึงล้างตี๋นทาเข้าดานอนแลนา ตี้นั้นธรรมปาลกุมาร อันนั่งอยู่ป๋ายใต้ต้นตาล ได้ยินเสียงขานนกกล่าว ใจ๋จื้นยาวยินดี จากดงสีสู่บ้าน จ๋ำไว้มั่นหื้อดี เถิงวายตี้แจ้งจอดครบรอด ได้ 7 วัน กาปิละพรหมผันมารอด ก็ได้ตอบจุภาการ ภูมิใจ๋ตันว่า ว่าจักถูกฆ่าตัดหัว เรียกลูกสาวตั๋วเจ็ดผู้ บอกหื้อฮู้ความจริง หัวนลินปอใหญ่หากตกใส่ปัทวี เป๋นอัคคีลูกใหญ่ฝูงเม่าไหม้ปารา ตกลงกงกาน้ำใหญ่ จักแห่งไขว้ขึ้นใส่ แม้นทะไหลลงสไลด์ลงไปบนอากาศ ฟ้าฝนหากขาดเสีย ใจ๋เววนลำบาก จึงออกปากเจียรจา หื้อหาขันมาฮับไว้ หื้อแห่เข้าใก้พระสุเมรุปาเดชเสถียรในธรรม มันจื้อว่ากันทกุฏี อันมีในเขาไกรลาส ลูกสาวหากกระตำกั๋นว่าสังขารไปนาน ไปวันอาทิตย์นางผู้จื้อว่าตุงสะก็มาฮับเอา อันใส่หัวพรหมต๋นเป๋นป้อ แห่นแห่ต่อกั๋นไปเข้าในเขาไกรลาส บ่ได้ขาดสักปี๋ กั๋นวันดีปี๋ใหม่ สังขารเลยไล่เลยมา เปลี่ยนมากั๋นดาขันใหญ่ ฮับหัวป้อแก่นไท้ตุ๊กปี๋ ครบเจ็ดคนบ่ขาดดี ต๋ามป้อหากสั่งจุกประก๋าน คนโบราณจึงเรียกว่าสังขาร ว่าอั้นแล ตี้นี้จักกล่าวยังเสียงแห่งเตวดาก่อนแล กั๋นว่าฟ้าฮ้องหัวปี๋ หื้อฟังตั้งแต่เดือน 5 ออก 5 ค่ำ ไปรอดเดือน 6 กั๋นว่าฟ้าฮ้องหนวันออก จื้อว่าเตวดาไขประตู๋เหล็ก คนจักเจ็บต๋ายมาก ฟ้าฝนหากมีลาย ฟ้าฮ้องหนแจ้งใต้ เตวดาไขประตู๋ลม พายุฝนมีมาก ต้นไม้หักเต้าต๋าย ฝนบ่หลายมีน้อย คนป้อยทะรง กั๋นว่าฟ้าฮ้องหนอีสาน เตวดาไขประตู๋ดิน ข้าวน้ำกิ๋นมีมาก ฟ้าฝนหากเสมอกั๋น ฟ้าฮ้องตักขิณา หนแจ้งใต้ เตวดาไขประตู๋ไฟ คนตังหลายตุ๊กข์มาก ฟ้าฝนหากบ่มี จักเกิดเป๋นอัคคีตั๋วนา กั๋นฟ้าฮ้องหนหรดี เตวดาไขประตู๋หิน ฝนตังหลายมีมา ข้าวกล้าหากงามดี ฟ้าฮ้องหนวันตก เตวดาไขประตู๋เหล็ก คนเจ็บต๊องกั๋นใหญ่ ฝนบ่ไขว้ตั๋วเมือง คนจักเคืองกั๋นมาก เป๋นปากด้วยดินแดง กั๋นว่าฟ้าฮ้องหนพายัพวันตกแจ้งเหนือ เตวดาไขประตู๋ตอง ข้าวของจักมีมาก ฟ้าฝนหากเสมอกั๋น ธัญญาหารบ่ร้าย อยู่ตางใดเจยบานแลนา กั๋นว่าฟ้าฮ้องหนเหนือ เต เตวดาไขประตู๋เงิน ฝนจักมีมาก น้ำท่วมหากมีหลาย งัวควายจักมีมาก เปียธิบ่ควรคุยจาแลนา ตี้นั้นพญาปเสนทิโกศลราชาจึงทูลถามกราบไหว้ว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ต๋นผาบเหง้าติโลกาจาร เมื่อสุริยะเตวบุตรจรเดินเตศย้ายจากราศีมีนเข้าสู่ราศีเมษ เป๋นเหตุหื้อมนุษย์ตังหลายเจ็บไข้ต๋าย ทรงเปียธิความวินาศ หากราวีจักกระตำสันใดดี ขอ พระเจ้าจุ่งเตสนาแด่เต๊อะ ตี้นั้นพระพุทธต๋นวิเศษจึงตรัสเหตุพุทธฎีกาว่า สัจเจ มนุสสา ญิงจายหลายมวลมาก ใค่ป๊นจากอุบาทตุ๊กข์ภัย แป๋งใจ๋ใสแก่นกล้า จุ่งกระตำนา กระตำดี คือว่าตานะกัมมัง ศีลกัมมังอันดี ภาวนากัมมังอันดี อย่าขาด จุ่งสันนิบาตนารา ตั้งแต่วันสังขารล่องใจ๋แจ้งป่องตังดี กระตำขัดสีกวาดผิวหื้อสะอาดนารา ตั้งสัณฐานบ้านจ้อง ตุ๊กแห่งห้องใผมัน จุ่งจวนกั๋นพร้อมหน้าไปสู่ต้าทรายดี ขนทรายมีมวลมาก มาสู่อาวาสเปียงกั๋น เปื้อกระตำเจติยะทรายใหญ่ ต๋ามไต่เต้าโบราณ ถวายเป๋นตานในอาวาส ก็หากได้อานิสงส์หลาย ต๋ามธรรมนิยายกล่าวไป เมื่อพระพุทธเจ้า จื้อว่าติสสะ วันนั้น โกฏฐาคตะได้เกิดมาเป๋นตุ๊กขะเข็ญใจ๋ แสวงเลี้ยงกายลำบาก ได้หาบไม้และลัว ขายเลี้ยงตั๋วยังกาด เสื้อผ้าขาดปุดปัง ศีลธรรมยังบ่ขาด ศีลห้าบ่พรากจากต๋น ใจ๋กุศลบ่เศร้า วันนึ่งเล่าจะเดินตางสู่สัณฐานในป่ารอด ป่ากว้างลาวไพร หันทรายขาวใสสะอาด เหลืองมามาบดังมณี ก็มีใจ๋ยินดีจมจื้นแป๋ง ว่าโลกาเจดีย์ยื่นยอถวาย ด้วยทรายขาวสะอาด ฉีกเสื้อขาดเป๋นธง ปักเป๋นธง บนเจดีย์ทรายหั้น หันอธิษฐานมั่นในใจ๋ บุญตังหลายได้สร้าง อย่ารีดม้างไก่กา เป๋นพระมาโผดโลก นำสัตว์ข้ามป๊นจากโอฆะวัฏฏะสงสารจะแลนา อะถะปะระมาภาเก อะระมังกาสิ อยู่มาโพธิสัตตา ต๋นบุญใหญ่ก็ได้เข้าสู่มรณา นำวิญญาณนาไปเกิดจั๊นฟ้าเลิศปายบน สาว ผลยิ่งโยชน์ก็ลวดได้ตรัสผญา คือว่าพระตถาคตาพระพุทธเจ้านี้ไซร้ เหตุใดก็ว่าลูกเจดีย์ทรายตวยเป๋นตานแลนา เย จะนา อันว่าคนตังหลายฝูงใดมีจิตใจ๋สะอาด มีใจ๋หาคุณนายังสัตว์นานาหลาย สำมาป่อยยังสัตว์จาตุบาท วิปาตา คือว่าสัตว์สี่ตี๋นสองตี๋น มีต้นว่าเต่า ปลา หอย นก ยกออกจากตี้พา เต จะนา อันว่าคนตังหลายฝูงนั้นจักได้อานิสงส์มาก อโรคา มีอายุหากยืนนาน ดังนิทานบอกกล่าว จักเล่าต้านใค่จา กุตันดาคตะ ได้หั้นได้หันฮู้หันมา คือว่าสุขะสามเณระ อันเป๋นลูกศิษย์มหาสารีบุตรเถระเจ้า วันนึ่งเล่าต้านมหาสารีบุตรมาพิจารณายังอัตตาหลายสิ่งในลูกศิษย์มิ่งมงคล คือต๋น สุขะสามเณรอยู่เก๋ณฑ์มรณภาพ จักหมดจาติยามเย็น สุขะสามเณรก็มาร้องไห้โอโซ โห น้ำต๋าหน้าปังลง อินดูคู่ต๋นตี้ไหว้ จักได้พรากไก๋กา อินดูมารดาต๋นเป๋นแม่ นั่งหน้าแผ่กองฮา อินดูปิต๋าต๋นป้อ อันอยู่ท่ากองตาง จึงนมัสก๋านก้มกราบแตบเบื้องบาท มหาสารีปุตตะเถระเจ้า ข้าขอลาเจียรจาก พรากจาจากไก๋กา ไปหาปิต๋ามารดาป้อแม่ แม่นว่าต้านเลี้ยงแต่นมนาน หื้ออาหารและข้าวเลี้ยงลูกเต้าตุ๊กถนัดใจ๋ ข้าจะไปหาต้านยังตี้บ้านเกหา มหาสารีบุตรก็อนุญาตเณรน้อย หากจะระเดินไปอันตราย มัคเคมัจฉังทิสวา ก็หาป๋าตั๋วนึ่งลำบากด้วยตางต๋าย น้ำบ่หลายเหือดแห้ง ดินฟ้าเฝือกอยู่ตม เณรก็งมเอาได้ไปป่อยไว้ในน้ำลาย คือตี้สายน้ำใหญ่ ก็รีบได้ไก๋กาสู่เกหาป้อแม่ เล่าแต่ถ้อยต๋ามมีเขาตุ๊กขีลำบากน้ำต๋า หาปางลงกระดกต๋นบ่น้อย ต๋ามก้อยเปื้อว่าเณรจักต๋าย ปูสาดยายปัดกวาด ฟูกหมอนหากแปงดี น้ำต้นกัณฑีพร่ำพร้อม จึงน้อมนิมนต์ยังต้านสามเณร ต๋นจีวิตจักขาด เณรน้อยหากฮับเอา เจ้านอนเศร้าอยู่หั้น ใจ๋สอดดั้นยามเย็น เข้าจี่ตูบเตียนบ่ขาด เข้าตอกหากปู๋จา เถิงเวลายามค่ำ สุขะสามเณร ซ้ำบ่เป๋นสัง จากกำดังๆ ใจ๋ป้อแม่ได้ยินดี กั๋นรุ่งไวถี่มารอด ก็รีบผ่านแผ้วไก๋กา มหาสารีบุตรเถระเจ้า เล่าแต่เก๊าเถิงปาย ยินอัศจรรย์ใจ๋มาก จีวิตหากคืนมา ก็เปื้อว่าได้ป่อยป๋า ตี้จีวิตจักขาด จุบจีวิตหากคืนมา บุญนำปาเร็วรีบป๊นจากขีดตางต๋ายแลนา อันนึ่งเปื้อหื้อป๊นจากภัยยะตังหลาย จุ่งขวนขวายหายังน้ำสุคันโธตกะ คือว่าน้ำหอม อันสะอาดปันผสาทจากมลทิน ไปสาระสาลงยังพุทธรูปเจ้าและเจดีย์ ตี้สักการะปู๋จาต้นไม้สาลี มหาโพธิตัง พระสงฆ์องค์เณร คณะมวลมากมีศีลหากลือจาง อาบน้ำดำหัวยังปิตามารดา ผู้เฒ่าผู้แก่ตี้ไหว้ตี้สา จุ่งรีบได้กระตำยังกุศลกรรมมาอันวิเศษ เปื้อหื้อเหตุเกิดแห่งความดี อันจักมีผละผลนั้นมาก ดังนิยายหากนำมา คือว่าอาทิตเตกาเล ในกาละอันข้ามล่วงป๊นไปแล้ว วันนั้นยังมีญิงผู้นึ่งตุ๊กข์ถนัดใจ๋ลำบาก ได้หาบยังไม้ลัวขายเลี้ยงตั๋วบ่ขาด บ่พรากจากศีลธรรม สัจจะมีเตี้ยงมั่น ใจ๋บ่สั้นคดงอ มีใจ๋ขอสะอาด วันนึ่งหากได้หันคนนั้นมวลมาก ในมือหากถือขันน้ำอบน้ำจาน หอมหื่นดอกไม้ยื่นยอถวาย หดหล่อยายธาตุเจ้า ดอกไม้เล่าปู๋จา คนนานามวลมาก เขาก็หากยินดีในดิถีปี๋ใหม่ ต๋านางไขว่เล็งดู ว่าโตกูตุ๊กข์หากไร้ จักหาอันใดได้ไปปู๋จาพระธาตุเจ้า เปื้อตุ๊กข์ยากถ้าลงผ่าน จิตสันดานผ่องแผ้ว คะนิงแล้วในใจ๋นางเปื้องนั้น หันมาแป้งหอมวางในบ้าน ก็รีบคั้นเอามาน้อมถวายปู๋จายังพระธาตุ ใจ๋นางหากยินดีปีติมีเตี้ยงมา น้อมหากราบหั้นสามตี้ โดยตี้ติดตี๋นเต๊าห้าแห่ง ใจ๋หน่วงแน่นศรัทธาก็ปรารถนา ต๋ามใฝ่ได้หื้อสุขสามประก๋าน หื้ออยู่บ่นานเสี้ยงเขต โดยเหตุมรณาก็เอาวิญญาณนา ไปเกิดในห้องเลิศสวรรค์วิมานสูง 12 โยจนกนานา ปริโภคาด้วยสมบัติทิพย์ตังหลาย นางฟ้ายายเป๋นหมู่ถ้วนหน้าอยู่เป๋นปริวาร กิ๋นนางหอมยิ่งโยชน์ เป๋นตี้โผดแก่นางฟ้าตังหลาย เข้ามาถามใจ๋ใจ๋ว่านางได้กระตำบุญเยียะใดจา นางก็มีวาจาตรัสตอบต๋ามนัยยะอันกล่าวมาแล้วแต่ปายหลัง ดูกรามหาราช นั้นว่าสุริยะอาทิตย์ย้ายจากราศีมีนเข้าสู่ราศีเมษ เป๋นเหตุหื้อคนต๋ายและสัตว์ตังหลายมวลมาก จุ่งกระตำต๋ามโอวาทนั้นกู พระพุทธเจ้าตถาคตะหากได้เตสนามา คือนับวันแต่สังขารมาไขว่ จุ่งได้ขัดสีกวาดเผี้ยวตังอาวาสและเกหา จำระกายาผ่องแผ้ว บำเพ็งแล้วยังศรัทธา ขนทรายมากองก่อ เป๋นว่าโลกเจดีย์ ใจ๋ยินดีเตียมแตก บ่ผิดแผกจากโบราณนา จึงหาน้ำอบน้ำจันทน์มา อันหอมสะอาดมาสาระสาโล ยังพระธาตุเจ้าและเจดีย์ ตั้งไม้สาลีพุทธรูปเจ้าปิมปา ดามาตั้งหัว ดาตั้งเจ้า เจ้าภิกขุสังฆา ดำหัวต๋นป้อต๋นแม่ ตั้งเฒ่าแก่ต๋ายาย กระตำบุญไปอย่าขาด อย่าได้ประมาทแก้วสามประก๋าน ดังกูตถาคตะหากได้เตสนามานี้แลนา ตี้นี้ ตี้นั้นจักกล่าวยังอานิสงส์ตานแห่งปุคคละตังหลาย ผู้เกิดมาในปี๋ตังหลาย อันควรกระตำก่อนแล โย ปุคคโล อันว่าปุคคละผู้ใดใค่หื้อมีสุขเป๋นยอดแห่งตานนั้น อันว่าปุคคละผู้นั้น ผู้เกิดปี๋ใจ๊หื้อได้สร้างธรรมเตมียะเป๋นตาน หื้อสร้างน้ำบ่อแป๋งศาลาเป๋นตาน ก็จักมีเข้าของเงินคำ มีอายุมั่นยืนยาวจาแลนา อันว่าคนผู้ใดเกิดปี๋เป๊า ตานังสุขัง ใค่หื้อเป๋นยอดแห่งตาน หื้อสร้างธรรมมหาเวสสันตระเป๋นตาน และสร้างก๋ำแปงเป๋นตาน ก็จุ่งมีอายุมั่นยืนยาว 120 อันว่าผู้ใดเกิดปี๋เล่า ใค่หื้อยอดเป๋นตานแห่งต๋น หื้อสร้างธรรมาธิศาสตร์เป๋นตาน สร้างวัจจกุฎีเป๋นตาน ก็จักมีเข้าของเงินคำ อายุมั่นยืนยาวจาแลนา อันว่าคนผู้ใดเกิดปี๋เสด ใค่หื้อเป๋นยอดแห่งตานแล จุ่งสร้างธรรมกุศลาเป๋นตาน ก็จักมีเข้าของอายุมั่นยืนยาว อันว่าคนผู้ใดเกิดปี๋ไก๊ ใค่หื้อเป๋นยอดตานแห่งต๋น สร้างธรรมสุตตาโสมเป๋นตาน หื้อโรงอาบน้ำเป๋นตาน ก็จักมีผละอานิสงส์มากนักบ่หยาดจาแลนา ว่าคนผู้ใดเกิดวันอาทิตย์ สร้างธรรมสังคินีเป๋นตาน ผู้ใดเกิดวันจันทร์ สร้างธรรมวิภังคะเป๋นตาน ผู้ใดเกิดวันอังคาร หื้อสร้างธรรมธาตุกถาเป๋นตาน ผู้ใดเกิดวันพุธ สร้างธรรมปุคคลบัญญัติเป๋นตาน ผู้ใดเกิดวันพฤหัส หื้อสร้างธรรมกถาวัตถุเป๋นตานแล ผู้ใดเกิดวันศุกร์ หื้อสร้างธรรมยักขะเป๋นตานแล ผู้ใดเกิดวันเสาร์ หื้อสร้างธรรมมหาปัฏฐานเป๋นตาน ก็จักมีผลังอา นิสงส์อายุมั่นอยู่ยืน จะแลนา เตสนาว่าสา นี้แล้วแห่งพระธรรมเตสนา ต้านตังหลาย หากได้กระตำในดิถีปี๋ใหม่ มีใจ๋ใฝ่จมบานถวายตี้ตานหลายสิ่ง ใจ๋หลิงน้อมศรัทธา จวนกั๋นมาแต่งสร้างบริตรมั่งโบราณ ขนทรายงามก้องก่อแป๋งว่าลูกะก่อเจดีย์ ใจ๋ยินดีปลดป่อยสัตว์ใหญ่น้อยนานา ตังปูป๋านกเต่า หื้อเขาเจ้าป๊นจากตางพาน มีใจ๋พานเกินใคว่ จึ่งแต่งได้มาหามานามยังนามสุคันธา หอมหื่นเป๋นตี้จื้นสนุกใจ๋ สาระสาลงในพระพุทธรูปเจ้า และเจดีย์ตางไม้สาลีมหาโพธิ และภิกขุสังฆะตังหลาย ต๋นมีศีลใสสะอาดล้ำเลิศ บังเกิดด้วยศรัทธา ดำหัวปิตามารดาป้อแม่ ญาติแก่วงศา ครูบาอาจ๋ารย์ตี้ไหว้ ได้จื้อว่ากตาดี กุศลมี เกิดหื้อบังเกิดสุขสา กา มีพระนิพพานเป๋นยอดบ่ยากจะแล เน้นทินตากริยาอันกล่าวยังธรรม อานิสงส์ดีๆ ปี๋ใหม่ ก็บังคมสมเร็จสะเด็จ หันตะมะยัง สาธุกาลัง กะโรมาเส สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย ตะรัง ปุญญะเขตตัง โลกัสสาติ มหากะรุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวาเจนะ โหตุ เต ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน ชะโย โหหิ ชะยะสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโมกขะเล อะภิเสเก สัพพะพุทธานัง โต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโต สุมุ โตจะ สุยิตถัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันเต ปะทักขิเณ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ คณะศรัทธาตังหลายจ้วยกั๋นยกขันข้าว แล้วก็บาตรมาถวายต้านพระคุณเจ้าครับ ครับ วันนี้จะขอกล่าวกำถวายสองครั้งสองกำครับ สองหน ครั้งแรกจะถวายไม้ค้ำและเจดีย์ทรายก่อนครับ ต่อไปก็จะถวายภัตตาหารและก็ผ้าป่า กล่าวกำถวายสองครั้งครับ สองเตื้อครับ ครับ วันนี้วันปี๋ใหม่นะครับ นอกจากเฮาตานภัตตาหารแล้ว เฮามีของประเพณีปี๋ใหม่คือเจดีย์ทรายกับไม้ค้ำโพธิ์นะครับ วันนี้เฮาจะตานเน่อ ตานเจดีย์ทราย แต่ตานไม้ค้ำโพธิ์นะครับ แล้วก็แถมมีผ้าป่าวันจักรีแถมชุดนึ่งนะครับ ก็จะถวายพร้อมกั๋นนี่เน่อ พี่น้องศรัทธา ก็เดี๋ยวผมจะเชิญตั๋วแทนคนตี้นั่งคุก นั่งนี่ลุกละ นั่งในสะดวกสบายหน่อย มาตางหน้านี่เนาะ มาประคองผ้าไตร ผ้าบังสุกุล ผ้าป่านะครับ แล้วก็ด้ายสายสิญจน์ตี้จะมาโยงจากเจดีย์ทรายกับโยงจากไม้ค้ำโพธิ์นะครับ แล้วก็ปัจจัยตี้เฮาจะถวายพร้อมกั๋นนี่นะ จะเชิญตั๋วแทนหลายๆ ท่าน นั่งมา ป้อจายเน่อ นั่งตางหน้านี่ เอาป้อหลวงวิสุทธิ์ ป้อศูนย์ ใผนะ พอดีมานั่งได้อยู่ แล้วก็ป้ออุดม ป้อหลวงวิสุทธิ์ ป้อหลวง ป้อศูนย์ไปไหน มาตางหน้านี่เน่อ นั่งนี่ เอาความเป๋นอย่าง นี่ อ้าว อันนี้เอา เอาออกแล้วคืนเนี่ย เจ้าภาพตายมาก็มาพี่น้อง แล้วก็เดี๋ยวเด้อ ปัจจัย กล่าวคำถวายก่อน นี่ซองผ้าป่า อันนี้ซองไม้ค้ำโพธิ์เน่อ สาธุ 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 ว่าไป คุณหนาน กราบนะโม ครับ ต่อไปก็จะได้กล่าวกำถวาย ถวายเป๋นใหญ่ ไม้ค้ำและเจดีย์ทรายก่อนครับ ครับ ต่อไปว่านะโมพร้อมเดียวกั๋นครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าตวยผมครับ อิมัง มะยัง โพธิรุกโข ปัฏฐัมภะนัง วาลุกาเจติยัญจะ สะปะริวารัง พุทธปูชนัตถายะ ภิกขุสังฆัสสะ นิยยาเทมะ สาธุโน ภันเต อะยัง พุทธปูชนัตถายะ โพธิรุกโข ปัฏฐัมภะนัง วาลุกาเจติยัญจะ ธนัสสะ ปะริวารัสสะ อานิโส อัมหากัญเจวะ มาตาปิตุ อาทินัญจะ ปิยะชนานัง หิตายะ สุขายะ นิพพานายะ จะ สังวัตตุ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ไม้ค้ำโพธิ์ และเจดีย์ทราย พร้อมทั้งของบริวารนี้ แด่พระภิกษุสงฆ์ เพื่อเป็นพุทธบูชา ขออานิสงส์แห่งการถวาย ไม้ค้ำโพธิ์ และเจดีย์ทราย พร้อมทั้งบริวาร ไว้เพื่อเป็นพุทธบูชา จงเป็นไปเพื่อประโยชน์ เพื่อความสุข และเพื่อพระนิพพาน แก่ข้าพเจ้าทั้งหลาย แก่ปิยชนทั้งหลาย มีมารดาบิดาเป็นต้น ตลอดถึงบรรพชน คนที่ล่วงลับแล้วไปทั้งหลายด้วยเทอญ สาธุ เอาไม้ค้ำโพธิ์กับนั้นมา ครับ ต่อไปก็จะได้กล่าวกำถวายภัตตาหาร และผ้าป่าครับ นะโมพร้อมเดียวกันด้วย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ภัตตานิ จะ ปังสุกูละจีวรานิ จะ โอโณชยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ จะ ปังสุกูละจีวรานิ จะ ปะฏิวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ภัตตาหาร ผ้าบังสุกุลจีวร พร้อมทั้งบริวารทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ ภัตตาหาร ผ้าบังสุกุลจีวร พร้อมกับของบริวาร ทั้งหลายเหล่านี้ ของข้าพเจ้าตังหลาย เปื้อประโยชน์ และความสุขความเจริญ แก่ข้าพเจ้าตังหลาย ตลอดกาลนานเทอญ สาธุ วันนี้ขอนิมนต์ท่านพระครูประหลัดสุวัฒนมงคลสิทธิคุณกล่าวคำอปโลกน์ ยักเข ภันเต สังโฆ ปฏิชานาตุ ขอพระสงฆ์ทั้งปวงจงฟังคำข้าพเจ้า บัดนี้ได้มีทายกทายิกาได้มีจิตศรัทธา น้อมนำมาถวายซึ่งภัตตาหาร ถวายเป็นสังฆทานแด่พระภิกษุสงฆ์ อันว่าสังฆทานนี้ย่อมมีอานิสงส์อันยิ่งใหญ่ สมเด็จพระผู้มีพระภาคเจ้า จะได้จำเพาะเจาะจงว่าเป็นของพระภิกษุรูปหนึ่งรูปใดก็หามิได้ เพราะเป็นของได้แก่สงฆ์ทั่วสังฆมณฑล สมเด็จพระพุทธองค์ทรงตรัสไว้ว่าให้แจกกันตามบรรดาที่มาถึง ฉะนั้นบัดนี้ข้าพเจ้าจะสมมุติตนเป็นผู้แจกของสงฆ์ พระสงฆ์ทั้งปวงจะเห็นสมควรหรือไม่เห็นสมควร ถ้าเห็นว่าไม่เป็นการสมควรแล้วไซร้ จงได้ทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ อย่าได้เกรงใจ ถ้าเห็นว่าเป็นการสมควรแล้วไซร้ ก็จงเป็นผู้นิ่งอยู่ บัดนี้พระสงฆ์ทั้งปวงนิ่งอยู่ ข้าพเจ้าจักรู้ได้ว่าเป็นการสมควรแล้ว จะได้ทำการแจกของสงฆ์ต่อไป ณ กาลบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะยัง ปะฐะมะภาโค มหาเถรัสสะ ปาปุณาติ ส่วนที่หนึ่งย่อมถึงแก่พระมหาเถระผู้ใหญ่ผู้อยู่เหนือข้าพเจ้า อวเสสาภาคา อัมหากัง ปาปุณันติ ส่วนที่เหลือจากพระมหาเถระผู้ใหญ่แล้วย่อมถึงแก่ข้าพเจ้า คือพระอนุเถระรองลงมาตามลำดับ จนถึงพระนวกะรูปสุดท้าย แล้วเหลือจากนั้นย่อมถึงแก่สามเณรแม่ชีโยคีอุบาสกอุบาสิกา คณะญาติโยมคฤหัสถ์ทั้งหลายและสัตว์ทั้งหลาย ขอให้ท่านทั้งหลายเหล่านั้นจงบริโภคตามความสุขความสบายเทอญ สาธุ สังโฆ รุจจติ สังโฆ รุจจติ สังโฆ รุจจติ ก็ก่อนอื่นนั้นขอถวายแสดงความนับถือคณะสงฆ์ทั้งหลาย มีท่านเจ้าคุณศรีศิลปาจารย์เป็นต้นเป็นประธาน เนี่ย ขอเจริญพรศรัทธาญาติโยมทั้งหลาย ขออนุโมทนายินดี ตี้ยังรักษาประเพณี โดยเฉพาะอย่างยิ่งไม้ค้ำโพธิ์ และก็ขนทรายเข้าวัด และก็มีการรักษาประเพณี ต้นโพธิ์นั้นเป็นสง่าราศี เป็นสถานที่ เป็นสหชาติกับพระพุทธเจ้า คือเกิดพร้อมกับพระพุทธเจ้า และมีความหมาย นั่นก็คือโพชฌงค์ องค์แห่งธรรม เครื่องตรัสรู้ นะ ทั้งเจ็ดประการ เราท่านทั้งหลายมาค้ำจุน อุดหนุน เหมือนกับว่ามาค้ำจุน ค้ำจูพระพุทธศาสนา อุดหนุนค้ำจุน แล้วก็ขนทรายเข้าวัดนั้น ก็เป็นการหื้อเกียรติหน่อโพธิสัตว์ สมัยเป็นพระพุทธเจ้าสุเมธดาบส สุสีมะ สุสีมะเทพบุตร โพธิสัตว์ ลูกเปิ้นเป็นพระปัจเจกพุทธเจ้านิพพาน ท่านก็ไปเอาทรายมาเกลี่ยสถานที่ แล้วก็มาก่อทราย เจดีย์ทราย แล้วก็เอาผ้าขาวม้ามาปักเป็นธง เกิดมาในตอนเป็นพุทธเจ้าจึงได้รับการต้อนรับ ได้รับการปู๋จายกย่อง อย่างมีธง มีตุงอย่างต่างๆ มีจ้ออย่างต่างๆ แต่ได้ปู๋จาพระพุทธเจ้ามาจนทุกๆ วันนี้ แล้วก็ท่านสาธุชนทั้งหลายก็ได้มารักษาวัฒนธรรมประเพณี ซึ่งพระเดชพระคุณหลวงปู่เป็นปรารภ แล้วก็ได้หื้อจัดหื้อทำกู้ปี๋กู้ปี๋มา และท่านทั้งหลายก็ต่อยอดมา โดยเฉพาะอย่างยิ่งต้นโพธิ์นั้นเมื่อก่อนก็ถือว่ารักษาก็ดูจะใผบ่กล้าเข้าไปใก้ เป็นท่านเจ้าคุณพระศรีศิลปาจารย์ได้มาปรึกษาแล้วก็ขออนุญาตปรับปรุง ก็หันดีหันงามตวย แล้วก็ท่านก็พาคณะของท่านได้มาปรับปรุงสวยงาม เถิงวันนี้ก็เป๋นตี้สักการะปู๋จา เฮาไปประเทศอินเดีย ประเทศปู๊นเนปาล เอ้ย อินเดียตวย เนปาลตวย ใจ้ก่ะ ประเทศหยังก่อ ศรีลังกา เฮาไปก็ไปไหว้ต้นโพธิ์ ประเทศอินเดียก็ไปไหว้ต้นโพธิ์ ไปดู ไปนั่งรอบล้อมกั๋น รำลึกนึกเถิงว่าโพธิ ต้นโพธิ์นั้นมีความสำคัญเกี่ยวกับพระพุทธศาสนาเป๋นอย่างยิ่ง ฉะนั้นก็เป๋นแหมจุดนึ่ง เถิงวันนี้คนไปมาหาแวะ ก็ได้รับความชื่นชม แล้วก็เข้าไปไหว้พระธาตุ แล้วก็ปิ๊กมาไหว้พระเจดีย์ พระเจดีย์ แล้วก็ตลอดเถิงต้นโพธิ์ ก็ยังศรัทธาหื้อเกิดขึ้นแก่ผู้ตี้ได้มาคารวะปู๋จาเป๋นอย่างยิ่ง ในนามของเจ้าอาวาสจึงขอขอบคุณ ขอขอบพระคุณท่านเจ้าคุณพระศรีศิลปาจารย์ พร้อมด้วยผู้ช่วยเจ้าอาวาสทุกรูป และคณะกรรมการตี้ได้ช่วยกั๋น แล้วก็ขอเจริญพรขอบคุณคณะกรรมการ แล้วก็คนเฒ่าคนแก่ตังหลาย และศรัทธาประชาชนทุกๆ คนไว้ ณ โอกาสนี้ และวันนี้ก็ 10 โมง จะได้อัญเชิญพระทักขิณโมลีธาตุออกไปตี้ไปอุโบสถก่อ ครับ ไปอุโบสถแล้วก็ปิ๊กมา แล้วก็มาสรงน้ำ ก็ขอเจิญศรัทธาตังหลายได้ปากั๋นมา แล้วก็ขออาราธนาพระภิกษุสงฆ์ภายในวัดทุกรูปได้หื้อแก่ความสำคัญแก่พระทักขิณโมลีธาตุ ต๋ามแบบเบ้าตี้หลวงปู่ได้วางไว้ทุกๆ ประการ ฮะ อันนั้นก็ในโอกาสนี้ รับพรเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัช ชันตุ สัพพะโร โค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒา ปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะพะยา เวรา โสกา สัตตุ จุปัททวา อะเนกา อันตะรา ยาปิ วินัสสันตุ จะ เตชะสา ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต จะมะยัง สาธุ กะลัง กะโรมาเส สาธุ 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 ครับ ต่อไปขอเจิญทุกๆ ท่านนั่งสมาธิเจริญภาวนาเมตตาต่อไปครับ ครับ สมควรแก่เวลา อิทัง ทานะกัมมัง นิพพานะปัจจะโย ตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะ โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง กัมมัง กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ ภอนโต อัสมิง ฐาเน อะธิกะตา ทีฆายุกา สะทา โหนตุ สัพพะ สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา ทุกขา ปะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ปะมุจจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ กา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา ทุกขา ปะมุจจันตุ สัพ อาจาริโยปัจจายา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพานัง สะมิชฌันตุ โว วันทามิ พุทธัง สัพพะเม โทสัง ขะมะทะเม วันเต โทสัง ขะมะทะเม วันเต วันทามิ สังฆัง สัพพะเม สัพพะเม โทสัง ขะมะทะเม วันเต วันทามิ กัมมะฐานัง สัพพะเม ขะมะทะเม วันเต วันทามิ ละเม มัททะสีมายัง สัพพะเม โทสัง ขะมะทะเม วันทามิ เจติยัง สัพพัง สัพพะฐาเน ทิกา สารีระธาตุ มหาพุทธิง พุทธารูปัง สัตตานันทะโลเก เทวะโลเก พรหมโลเก จัมโพ ลังกาติเป สารีระธาตุโย เกสาธาตุโย ตาธาตุโย เจติยัง สหัสเส ธัมมาคันเต สัพเพ สัพพะทาเจ อะหัง วันทามิ สัพพะโส ครับ ต่อไปก็วันตาน้อยรูปเหมือนหลวงปู่ แล้วก็ท่านเจ้าคุณทุกตนทุกองค์ครับ วันทามิ ภันเต สัพพัง อะปะราธัง ธัมเม ภันเต มะยัง กะตัง ปุญญัง สามินา เทตาภัง สามินา กะตัง ปุญญัง มัยหัง ทาตาภัง สาธุ สาธุ อนุโมทามิ วันนี้ศรัทธาญาติโยม ตี้จริงก็ทำทุกครั้งแหละ ขมาเนี่ย กำหนดเนี่ย วันทาน้อยเนี่ย ต่อพระเจ้าพระสงฆ์ทุกรูป กายกรรม วจีกรรม มโนกรรม ท่านพระสงฆ์ทุกรูป ขออโหสิกรรมหื้อศรัทธาญาติโยม และปั๋นปอนว่า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 ครับ ต่อไปก็กำลาบกั๋นด้วย หันทะทานิ มะยัง ภันเต คัจฉามะ พาหุกิจจา มะยัง พาหุกะระณียา ยัสสะทานิ ตุมเห กาลัง มัญญัตถา สาธุภันเต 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 ป้อนกำเนิด สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ครับ เจริญ เจริญทุกๆ คนครับ